হ্যালো বন্ধুরা, আসসালামু আলাইকুম। সো আজকের ভিডিওতে আমরা মাত কথা করমু, রিসেন্টলি গত কয়দিন থাকিন খুব বেশি গুয়াহাটিত ফ্লাড অইছে, গুয়াহাটি সিটিত অতিরিক্ত ফ্লাড অইছে। আপনারা স্ক্রিনো কয়টা ইমেজেস আইবো, ওগুনতা দেখিলাইবা, দেখি একটা আন্দাজা লাগাইতে পারবা গুয়াহাটিত কত ডেঞ্জারাস লেভেলে সিটির মধ্যে ফ্লাড আছে। সো এখন আমরা মাত কথা করমু যে ই ফ্লাড লইয়া গভর্নমেন্টে প্রেস কনফারেন্সর দ্বারা, মানে আসাম গভর্নমেন্টে ডক্টর হিমন্ত বিশ্ব শর্মা, আসামর চিফ মিনিস্টার, তাইন ই ফ্লাড লইয়া প্রেস কনফারেন্সো একটা রিমার্ক দিছইন, যেগু বহুত মানে কন্ট্রোভার্সিয়াল অইয়া দাঁড়াইছে, যে তাইন মানে একটা এডুকেশনাল ইনস্টিটিউশনরে মানে দোষ দিছইন, যাতে তার কারণে, তার ক্যাম্পাসর পানির কারণে গুয়াহাটি সিটি ফ্লাড অর। ই ইনস্টিটিউটর নাম কিতা, ই ইনস্টিটিউটর ক্যাম্পাস কোন জাগাত, মানে কোন জাগাত আছে, সব জিনিস লইয়া আজকে ই ভিডিওতে আমরা মাত কথা করমু। সো সবচেয়ে পয়লা আপনাইন্তরে আমি কইতাম চাইমু যেন গুয়াহাটি সিটিত ফ্লাডর কারণে যে প্রেস কনফারেন্স বইছে, ও প্রেস কনফারেন্সো আসামর সিএম ডক্টর হিমন্ত বিশ্ব শর্মায় কিতা কইছইন, কোন ইনস্টিটিউশনর বিষয়ে মাত মাতছইন, আর কার কথা কইছইন, তান গভর্নমেন্টও কতখান এফোর্ট ডালে যেন গুয়াহাটি সিটিত ফ্লাড আটকাইবার লাগিন, না তাইন তান দোষ অখান অন্য কেউর উপরে দিছইন, তান গভর্নমেন্টর ফেইলিওর যেন গুয়াহাটি সিটির মধ্যে ফ্লাড আটকাইতে পারছইন না, বালা ম্যানেজমেন্ট নাই, অখানর কারণে তাইন আটকাইবার লাগিন এক এডুকেশনাল ইনস্টিটিউশন বা অন্য কেউর উপরে দোষ দিতরা নি, সব প্রশ্নর উত্তর আজকের ভিডিওতে জানমু। তো সবচেয়ে পয়লা তাইন প্রেস কনফারেন্সো কিতা কইছইন অখান জানিলাই। তাইন কইছইন, "I feel that USTM owner has started a flood jihad. No nature loving people cut forests and hills ruthlessly in this way. Nowadays, buildings can be constructed on the hills with proper architectural design," he added. Also, তাইন ইখানো কইছইন, "The USTM is located in Meghalaya, but 90% of students and teachers are from Assam. If our students and teachers stop going there, it will be automatically stop destroying the hills," Sarma said. মানে অবভিয়াসলি তান মানে ডক্টর হিমন্ত বিশ্ব শর্মার রিমার্কর পরে ইখান তো ক্লিয়ার অই গেছে যেন হিমন্ত বিশ্ব শর্মায় কোন এডুকেশনাল ইনস্টিটিউশনর কথা কইতরা, ইউএসটিএম। ইউএসটিএম অইলো গিয়া University of Science and Technology Meghalaya. So ইখানর চ্যান্সেলরর নাম অইলো গিয়া মাহবুবুল হক। আর ই university actually located, মানে প্রপার জাগা অইলো গিয়া, USTM is located in the 9th Mile area in Ri Bhoi district of Meghalaya on the outskirts of Guwahati. So geographically USTM অইলো গিয়া গুয়াহাটি সিটির, মানে গুয়াহাটি সিটির ধারে কাছে পড়ে, মানে আসামর বর্ডার আর নেইবারিং স্টেট মেঘালয়া, রি ভোই ডিস্ট্রিক্টর মানে অনো মানে ইউএসটিএম আছে। সো ইউএসটিএম গুয়াহাটি সিটির থাকি টিপিক্যালি তুরা উপরে। সো হিনর মানে according to doctor Himanta Biswa শর্মা, তো হিকানোর পানি তুরা উপর থাকিন নিচে আই যায় আসামো, আসামো গুয়াহাটি সিটির ভিতরে হামাই যায় ওটা পানি, ইউএসটিএমর ক্যাম্পাসর পানি। ও হিমন্ত বিশ্ব শর্মায় অত বড় রিমার্ক দিছইন ইউএসটিএম অত বড় এডুকেশন ইনস্টিটিউশনর উপরে যেন সোলেলি যেন USTM responsible for the Guwahati flood. But তাইন ইখানো ক্লিয়ার করছইন যেন মেইন রিজন না, but one of the reason. এবাদে হিমন্ত বিশ্ব শর্মায় অখানো কইছইন যেন যদি গুয়াহাটিত মেঘ দেয় আর এবাদে পানি যদি অয়, তেও তো রেইনর কারণে ফ্লাড অইছে। বাট যদি গুয়াহাটিত মেঘ দেয় না আর ফ্লাড অই যায়, মানে ইউএসটিএম থাকি ক্যাম্পাস থাকি পানি আর। চলো, অউ অইলো গিয়া ডক্টর হিমন্ত বিশ্ব শর্মার রিমার্ক, ও গুয়াহাটি ফ্লাড লইয়া প্লাস ইউএসটিএমর উপরে। এরপরে ইউএসটিএমর চ্যান্সেলর যেইন মাহবুবুল হক, তাইন কিতা কইছইন ইতা হিমন্ত বিশ্ব শর্মায় যেটা দোষ দিছইন ওটার উপরে, অখান জানিলাই। সো মাহবুবুল হকে কইছইন যেন ইলা যদি তান ক্যাম্পাস থাকিন পানি যায় গুয়াহাটি সিটিত, অবভিয়াসলি ইগু তুরা মানে লজিক্যালি যাইবার কথা যেন ইউএসটিএম তুরা উপরে আর গুয়াহাটি সিটি তুরা নিচে, সো উপরে পানি জমলে নিচে যাইবার কথা। বাট তাইন ইখানো কইছইন তান ইউএসটিএমর ক্যাম্পাসো অনো রিজার্ভার আছে, যেন ক্যাম্পাসর পানি হনো গিয়া জমা অই যায়। এর বাদে তান হিনো ড্রেইনও আছে যেগু যাইতো গিয়া। মাহবুবুল হকে কইছইন যেন গুয়াহাটি সিটির জিএস রোড যেটা আছে, জিএস রোডর proper drainage system নাই, তার কারণে গুয়াহাটি রোডও পানি অই যায়। মানে আসামর গুয়াহাটি সিটির proper drainage system নাই, তার কারণে গুয়াহাটি সিটিত ফ্লাড অই যায়। ক্যাম্পাসর পানি তান ড্রেইনর কারণে ড্রেইনে দি অইয়া যায় গিয়া অন্য আউটস্কার্টস অফ the মানে স্টেট ডাইরেক্ট, গুয়াহাটির বা মেঘালয়ার ধারে দি রিভারাইনতো গিয়া ওটার পানি পড়ি যায়। মানে মাহবুবুল হকে কইছইন তান ইউএসটিএম থাকিন, বাট তেবুও তাইন কইছইন যদি তান ইউএসটিএম থাকিন জল যায় গিয়া গুয়াহাটি সিটির ভিতরে, তানরে গভর্নমেন্টে যদি কয় যে হেল্পর লাগি, তাইন একটা organisation, then obviously Assam গভর্নমেন্টর হেল্প করতে পারবা, যাতে কুনু অসুবিধা অয়। এরপরে ইখানো যেন মানে ডক্টর হিমন্ত বিশ্ব শর্মা কইছইন যে, "No nature loving people cut forest and hills ruthlessly in his way. Nowadays, buildings can be constructed on the hills with proper architectural design. So, এইখানো রিপ্লাইও মহবুল হকে ওখান দিছইন যেন খালি ইলা নায় যেন আমি মেঘালয়ত প্লাস আমার ইউএসটিএমও ক্যাম্পাসও ফাড় কাটিয়া বিল্ডিং বানাইয়ার। আসামও দেখা যায় যে গুয়াহাটি সিটিত বেজান মানষে ফাড় কাটিয়া, গাছ কাটিয়া ঘরাইন বানাইতরা। সব জাগাত কনস্ট্রাকশন অর। খালি ইলা নায় যে আমি আমার ক্যাম্পাসও কনস্ট্রাকশন করিয়ার। সো, এখানো রিমার্কস দিছইন। এরপরে তাইন কইছইন, ইলা যদি আমার ক্যাম্পাসর কারণে পুরা এরিয়া ডিস্টার্ব অই যায়, তো আমারে মেঘালয়র সিএমএ যদি কইন আমার এডুকেশন ইনস্টিটিউট ইটা ইউএসটিএম বন্ধ করি দিতাম, আমি করিলিমু, আমার কুনু অসুবিধা নাই। আর এরপরে ইখানো কইছইন যেন তান ইনস্টিটিউট ইখান globally recognise institute, আর ইলা নায় যেন তান দুষ মানরা না, তান কারণে মেবি পানি যাইতে পারে। যদি তাইন কইছইন তান ক্যাম্পাস থাকি ইলা পানি যদি যায়, তাইন খুব কম সময়র ভিতরে, 1 বছর টাইমর ভিতরে তাইন তান নিজর ক্যাম্পাসর বারে রিজার্ভার পানি স্টকর লাগি, তান ক্যাম্পাসর পানি স্টকর লাগিন জাগা বানাইলিবা, সব জিনিস সুযোগ সুবিধা করি দিবা। এর বাদে তাইন কেন কইছইন, আমি ওটা পানি থাকি ইলেকট্রিসিটি জেনারেট করিলিমু, এর বাদে আসামও লাগলে পানি দিমু আমি আমার ক্যাম্পাসর পানি। বা তান ইলা ইচ্ছা নাই যেন তান ক্যাম্পাসর কারণে গিয়া অনো আসামও বা গুয়াহাটিত ফ্লাড অইতো। তাই কইছে, ইলা অয় তে আমি এখনো গভর্নমেন্টে হেল্প করতে পারমু, আর আগামীতে আমি আমার সুযোগ ব্যবস্থা লইলিমু। সো, তাইন বহুত, মহবুল হকে বহুত নরমালি সব জিনিস, মানে, ডক্টর হিমন্ত বিশ্ব শর্মার রিমার্কটা হ্যান্ডেল করছইন। ডক্টর হিমন্ত বিশ্ব শর্মা ইখানো কইছইন যেন মেইন রিজন নায় USTM, but one of the reason. এর বাদে দেখা গেছে যেন আসামর বিজেপি গভর্নমেন্টর বহুত লিডার আইনতে মেঘালয়র পানি কইছইন যেন রঙ্গিয়া পানি, মানে কালারওয়ালা পানি অইলে মেঘালয়র পানি, আর নরমাল পানি অইলে গুয়াহাটির পানি। বা মহবুল হকে কইছইন যেন আসামর আর মেঘালয়র যেসা পাহাড় কাটো, আর দেখবা সেইম লাল রঙা মাটি থাকবো, সো পানি কালারও সেইম। ইলা লাল মাটি, লাল পানি অইলে মেঘালয়ত থাকি আইলো, আর ওটা পানি অইলে গুয়াহাটির পানি। বাট ইনো আরোকটা কোয়েশ্চনও আছে যেন বিজেপি গভর্নমেন্টে বা এখনকুর আসামর গভর্নমেন্টে গুয়াহাটির ড্রেনেজ সিস্টেম ঠিক করতিয়া, মেনটেন করতে পারের না করিয়া যেন অন্য স্টেটর উপরে দুষ দের নি? যেন আমার নায়, I am just asking question, মানে, on behalf of the public, যেন গুয়াহাটির ড্রেনেজ সিস্টেম কিলা। But according to my experience, আমি যতপি গুয়াহাটিত রই, আমি দেখছি যেন গুয়াহাটির ড্রেনেজ সিস্টেম লইয়া এখন বর্তমানে প্রেজেন্টলি কাম চলের। সো এই কারণে সারা ড্রেন কিমান বন্ধ, ওটার লাগি গুয়াহাটি সিটি ফ্লাড অইছে অতিরিক্ত। সো অইলো গিয়া আজকের ভিডিও, মিলি অন্য একটা ভিডিওত লইয়া। অত সময় পর্যন্ত নিজর খেয়াল রাখিও। আসসালামু আলাইকুম।